कान्ताय कल्याण निधये निधयेर्तिनां श्रीवेङ्कट निवासाय श्रीनिवासाय ते नमः। शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्न वदनं ध्यायेत् सर्व विघ्नोप शान्तये। यस्य वक्त्राद्याः पारिषद्याः परस्वदं विघ्नं निघ्नन्ते सततं विश्वक्षेणं तमाश्रये। श्रौत स्मार्त आदिकं कर्म निखिलं येन सूत्रितं तस्मै समस्त वेदार्थ विदे विकलसे नमः। श्रुति स्मृति नदीपूर्णं शास्त्र कल्लोल संकुलं विष्णुभक्ति उदकं शुद्धं वन्दे श्री विकलार्णवं श्री गोविंद गोविंद गोविंद। अद्य भगवतः महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यावहारिक प्रभवादे षष्ठी संवत्सराणां मध्ये शुभनक्षत्र शुभयोः शुभकरण एवं गुण विशेषेण विशिष्टायाम् अस्यां शुभतिथौ श्री भगवद् आज्ञया भगवद् कैङ्कर्य रूपं श्रीमन्नारायण प्रीत्यर्थं गोत्रोद्भवस्य तम गोत्रनामधेयಗಳು భార్య భర్త పిల్లల వైపున ప్రార్థన. मम सह कुटुंबानां क्षेम स्थैर्य विजय अभय आयुः आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं चिन्तित मनोरथ अवाप्त्यर्थं अरोह दृढगात्रतां वज्र शरीरतां सिद्ध्यर्थं समस्त सर्व आनुकूल्य फल अवाप्त्यर्थं धर्मार्थ काम्य मोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं श्री लक्ष्मीनारायण प्रीत्यर्थं श्री श्रीनिवासस्वामी परिपूर्ण कृपाकटाक्ष द्वारा सर्व मंगल अवाप्त्यर्थं। सर्व धनधान्य समृद्ध्यर्थं श्री महालक्ष्म्याः नित्य निवास सिद्ध्यर्थं श्री श्रीनिवासस्वामी प्रीत्यर्थं लोकक्षेमार्थं अस्य देवदेवस्य भगवतः नारायणस्य श्रियपदेः पुरुषोत्तमस्य श्रीभूमि नीला समेतस्य श्रीमते अखिलाण्ड कोटि ब्रह्माण्ड नायकस्य शेषाचल क्षेत्र निवासिनः श्री श्रीनिवास स्वामिनः श्री वैघानस भगवत्शास्त्र मार्गेण कल्याण महोत्सवम् आचार्य मुखेन अहं कारयिष्ये। सर्वं श्री श्रीनिवास अर्पणमस्तु। सर्वं श्रीकृष्णार्पण अर्पणमस्तु। శ్రీనివాస గోవింద గోవింద, భక్తవత్సల గోవింద గోవింద. అశేష భక్త జనానీకం విశేషమైన భక్తి ప్రపత్తులతో శ్రీవారి ఆలయంలో సంపంగి ప్రాకారంలో కళ్యాణ మండపం మీద ఆ దేవదేవుడు దేవేరులతో సహా పెండ్లి కుమారుడుగా సిద్ధమైన శుభవేళలో పెండ్లి మేము కూడా వీక్షిస్తాం. ఆ దేవదేవుని యొక్క దివ్య వైవాహిక మహోత్సవాన్ని కనులారా దర్శించి ఆ దివ్య కళ్యాణ గుణాలను భావన చేస్తాము అని భక్తాదులంతా కూడా తిరునామాలని ధరించి వారి వారి సంప్రదాయ సిద్ధమైనటువంటి ఆయా విశేషాలతో కూడి రెండు చేతులు జోడించి భక్తితో నమస్కరిస్తూ నారాయణ పరతరోవయమస్య నిత్యం దాసా అశేష జగదస్య శరీరస్మిత్థం శృత్యాదిభిర్గుణిదయాబ్ధివరా గురూపదేశాత్ భూత్వా భ్రమం స్థిరమవాపమిహ ప్రబోధం అని భావిస్తూ ఉంటే ఇప్పుడు విశ్వక్సేనారాధనతో ఆరంభిస్తున్నాడు తిరుకల్యాణం. वृद्धापहव्ये लपदाभद्य मित्रं देवं मित्रदेयल्लोत् अणुराधालभषावर्धेन्दः सदन्यवरसपेराः इदं ब्रह्मपडेवहे ब्रह्मापणात्। अतः परं प्रवक्ष्यामि आचार्यस्य महात्मनः वैखानस्य देवर्षे स्तोत्रपाठमिदं परं यप्पणेषु भक्तश्रद्धाधमन्वितः इतलोकं भक्त्वा स्यात् परमाङ्गदे। ओं देवराधया पात्रं देवक्त्यादगुणाल्लव भृग्वादमर्माल्लं वन्दे श्रीगुणोपणे श्रीलक्ष्मीवल्लभारम्भा विगुणोपणिपद्यमा अप्पदाचार्यपर्यन्ता वन्दे गुणपरम्परा वन्दे गुणसाक्षाध्यातमातृडम्बरौ भृग्वादमट्टारं स्तोत्र अर्थप्रवर्तकम् चन्द्रादित्यधराधरं मङ्गलं क्षीराब्दकन्यासरं स्तोत्रानन्दसमन्त्रदन्तमिदृढावज्ञानविचेतरं तं साक्षात् प्रभासदेवभवद्बन्धाच्च यन्तं सदा भक्तानन्दकुलप्रदं विगधं नित्यं प्रपद्येवो नारायणं सकलं सकलावरेन्द्रं वैज्ञानसं भगवान् मृग्पत्रकास्यमुने जगामुनीन्द्रान् सर्वाणहं कुलकुलोन् प्रणमामूर्ध्वा भृगवले तत्र कस्य मगधीणां मध्ये चित्ताधरे कुतमये ध्वतेरयन्तौ श्रीसात्सरारविकलं विकलोपरेन्द्रौ भूया नमामि गुणे गुणं प्रसन्नौ श्रीवेङ्कटेशे नमः प्राणायाम्य। ब्रह्माण्डनायकस्य शेषाद्रवादः श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्माङ्गं आलयशुद्ध्यर्थं मण्डपशुद्ध्यर्थं औपासनाग्नौ परिस्त्रणादि नृपाहुवद्यर्थं बीजाभावकर्माङ्गं प्रबन्धाराधकर्माङ्गं माङ्गल्याराधकर्माङ्गं शुद्ध्यर्थं पुण्याकवादनं करिष्ये। आदौ निर्विघ्नरावधावाप्त्यर्थौ आदौ विश्वक्षणाराधनं करिष्ये। ॐ धारासप्तसुभाषेणो अपावृण्यं परिभाषे गुणावदत्ताकं सर्व इत्यत्पूर्य इदमात्मदासान्दासान्दमासमाधवदमात्मदात्मदात्मल्य पुण्यमामेद्यावेद्यवावृदावृदाः उदा ब्रह्मपुत्र उदा सुरस्महे अपण्णम्ब जलादयादो वृणवावायामि पृथिव्यां बृहदस्मवावायामि वरुणस्य वरुणार्भाक्षदानप्य उष्णानप्य वरुणार्भः बाध्यमप्य अभयर्घमप्य अभयाधनप्य वरुणार्भः गुणाभरणभेदमे मुवाधनभे ताम्रभ्य सुवर्णपजराधनप्यामे वरुणार्भः एते प्रोदवस्त्रोत्रय समस्तोपचारः समर्पयामि। सुप्रीतः सुप्रसन्ना वरदा भवन्तु। सर्वदेच लम्बाल्यां भावनं विट्टकारः विट्टवादो आग्नेयत्माद्विजामहेत्वं विश्वगन्धात्मो शम्भो वैराजन्देषु यत्राम्बिषा विदुदो रामनादेः यामे सत्तां ददां ददादो पद्माकारमण्डले ओं भूः विश्वक्षभावा यमे ओं दान्तभावा यं दानभावा यं भर्भद्रमितभावा यामे तत्त्वत्रे सूत्रपतिभावा यत्र जयाभावा यामे विश्वक्षेणस्य यजमाधरम् विश्वक्षणार्वः उष्णानप्य विश्वक्षणार्वः पाध्यदप्याभयर्धदप्याभयाधनप्यावजपदे विश्वक्षणार्वः गुणावहन्मे मुवाधन्मे ताम्रमे स्वर्णोपचाराधमप्यामे विजय विश्वक्षणार्वः सुप्रीतः सुप्रल्ला वरदा भवन्तु। अधवन्यावरा श्रोत्रियाराहोय भवद्भ्येन ज्ञातः पुण्याहं वाचयिष्ये। सुवर्णाहं करोमि कुरुष्व स्वसद प्रोक्तौ अस्तु प्रजापति प्रेताहं प्रेताहं भगवान् प्रजापतिः श्याम्यन्दु कराळधाम्यन्दु बाबाधाम्यन्दु महादेतः सुभानवर्धनवर्धनाधुवारे श्याम्यन्दु कराळधाम्यन्दु बाबाधाम्यन्दु महादेतः सुभानवर्धनवर्धनाधुवारे श्याम्यन्दु कराळधाम्यन्दु बाबाधाम्यन्दु महादेतः सुभानवर्धनवर्धनाधुवारे ओं मदा देवावन्दरायदाविट्रवजकमे पृथिव्या सप्तामहे इदाविट्रवजकमे त्रेदान्ते पदौ सुवर्णवस्माकं श्रे श्रीणिपदावचक्रमे विट्टो गोपादाभ्यः तथोधर्माणधारिण्य विश्वकर्माणवसयो वृदारवसुदे इन्द्रस्य दत्सः तद्विष्णोः परमहंसासुरः द्वे विटक्रुणादौ तद्विप्रादोर्वल्लभो जागृवाकं सत्समन्दे विष्णोर्जत्पवं पदौ पद्यकर्ण्यवसनयामदेवा पद्यं पश्येमाक्तपद्यतत्राः तिररङ्गे सृष्टवागं तत्राभिरिधेम देवेदं विदाय तदमणदर्दहन्तीयवात्राणशक्रा दर्शं तुरोणां पत्रादोतरदुरोवन्दिमाना मध्याह्ने हृदायर्गन्धाः अतिथिभ्योरतिरन्तरिक्षमतिर्माता पिता पुत्रः विश्वे देवादिपञ्चधरः अतिथ्यादवजरत्वौ सर्वे वेदाः प्रेरन्ताम् सर्वे यज्ञाः प्रेरन्ताम् यत्पल्लक्षत्रं तत्पकर्मोदपावुषौ यदा वयोर्उदेते अदनक्षत्रं नेदे यत्र सूर्योऽगच्छेत् यत्र हिण्यं वसेत् तत्कार्यं स्यात् पुण्यागयामृते प्राणायाम्य कर्मणः पुण्याहं भवन्तो ब्रह्मन्तो पुण्याङ्गमणास्तु कर्मणः पुण्याहं भवन्तो ब्रह्मन्तो पुण्याङ्गमणास्तु स्वस्त्रयन्द्रा रुद्रसवाः सुतरपोणा विश्वेदाः स्वतरसा षोडशेभिः सुतरा बृहत्पतिर्ददातु कर्मणः सुतं भवन्तो ब्रह्मन्तो कर्मणे स्वस्ते कर्मणः सुतं भवन्तो ब्रह्मन्तो कर्मणे स्वस्ते वृद्ध्यापव्येन्नपदावसद्य मित्रं दहं मित्रदेनोत्तो अणोरादान् विठावर्धन्तः धन्यवरदसवीराः प्राणायाम्य कर्मणः हृद्यं भवन्तो ब्रह्मन्तो कर्मरद्धिदां कर्मणः हृद्यं भवन्तो ब्रह्मन्तो कर्मरद्धा हृदयसमृद्धिः उल्लासमृद्धिः आभोगतां यावत्सानुवर्यदादा नहेणाचक्रे यावत्सदवरसत्सवादवेरः उतदेर्मातरः तत्परं शिक्षा जनुदा आपो जलेदादरः। हिरण्यवल्लासुदेवगायासु वायासुन्दः अग्नियागर्भन्तरे बरोभास्वराबन्धो यादागम्राजावृणो यादवद्या सत्यानृते अवसज्जाणा मदस्वजस्वजया पावकास्ताराबसर्गस्वराबन्धो शिवेन माचक्रुणावस्वया वस्वया द्रवोपप्रयत्नं मे सर्वाङ्गं अग्नेगं वामयवक्ष बलमोजो निदत्तं पवमानस्ववर्जनः पवित्रेण विचर्षणः यपोदासपराधवां पणन्दमादेवधराः पणन्दमनवाधिया। पुनन्ध विश्वायवः जातवेद पवित्रवद पवित्रेण पुणागम क्रोमदे वदेत्यद अग्ने कृत्वा कृतोगम्रण यत्ते पवित्र भक्षणे अग्ने विदमन्तरा ब्रह्मदेन पुरेमहे उपाभ्यां देवदेवतः पवित्रेण शिवेन च रं ब्रह्म पुणेमहे वैश्वदेवे पुणदे देव्यागाद यस्य वक्फे सर्वा विधभट्टाः तयामदण्डसदवाद्याढो वयज्ञस्य उदयेण वैश्वररस्विवर्मापराध वातप्राणाणाक्षुरामयावोः द्यावा पृथिवे पयसापयोमहे वृतावरे यज्ञे वावरेद बृहद्वत्स्रवदस्रमहे वषट्टैर्द्यावमन्महे अग्ने दक्षे पुणागवां येन देवा वरदां येणावो दिव्यङ्गदः तेन दिव्यान ब्रह्मणा इदं ब्रह्ममणेमहे यप्पावमाणे हृद्येदे ऋणभिस्सम्ब्रह्मधो सर्वहोदबोधवट्टादे सुतदम्माधरस्वरा पावमाणेर्योऽध्येदे ऋणभिस्सम्ब्रह्मधो तप्पे सरस्वते दुःखे क्षीरकं दर्पर्मदोदक पावमाणे स्वसेनेः सुदुगागुर्दात्सुदः ऋणभिस्सम्ब्रह्मणः ब्राह्मणे श्रमदहं गदौ येन देवा पवित्रेण आत्मानं मणते तदा तेन सहस्रधारेण पवमान्यपनन्दव प्राजावत्तं पवित्रो सदाद्यामकम्बरण्मयो येन ब्रह्मविदो वयो बोधं ब्रह्म पुणेमहे इन्द्रस्वेदे हवापणादो स्वामस्वस्यावणत्समेष शिवराजा प्रपणाविपणादवा जातवेदा मोज्ञं दापरादो तत्संव्या रावणेमहे घातं यज्ञाय घातं यज्ञपदे देवे स्वस्तिरस्वरः स्वस्तिर्मानसेभ्यः ओड्यन्दकादिवेषयो सल्लात्मद्भवते संतदपदे ॐ शान्तिः शान्तिः शान्तिः। राज्यान् देवार्ध्वमाद्यन्धां दक्षिणायां देवताः पितरामाद्यन्धां प्रेतवः उदयछन्दस्यावः वाढोयः नत्वयामाद्यन्धां ऊर्ध्वायां दीर्घसंवत्सरा यज्ञमदेवाद्यन्धां अधोराधो नागेभ्यामाद्यन्धां वातोत्पदे प्रतिजाले कस्वान्सामेवानमेवमवानः यत्त्वेमहे प्रतिधुर्नो यस्वत्सम्मेतद्ध्रुवदे सञ्जपदे वातोत्पदे सक्मया संरक्षीमल्यागातपद्याः तत्र प्राणा प्रबन्धपाक्षसप्तजक्वाः सप्त इमे लोकाय षन्द प्राणाग्वाधयान्लिखिता सप्तप्त विदेवक्षीणावः पुनःपाद्यप्रदाझूर्प्यामे उत्सवार्थे क्षेमाय भोजा पुनरागमनाय च सर्वोपधराः। ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. పరమానంద స్వరూపుడు పరమపురుషుడు పురుషోత్తముడు ఈ జగజ్జీవజాలములను సృజించి పోషించి తనలో మరలా లీనం చేసుకునే ఆ పరమాత్మ ఈ పరమభక్తుల యొక్క దివ్య ప్రేమకు ఆకర్షితుడై అర్చారూపాన్ని ధరించారు. అంటే ఆ అర్చామూర్తిగా ఉన్నటువంటి ఆ పరమాత్మను నిరంతరం సేవించి భావించి కీర్తించి స్మరించి తరిస్తారు భక్తులు. అయితే అభక్తాలు ఉంటారు, అంటే భక్తి లేనటువంటి వారు, వారు మోహాన్ని కలిగి ఉంటారు. అలాంటి వారిని కూడా తన పాదపద్మాలని నిరంతరం భావించి సేవించేట్లుగా ఆ పరమాత్మ మనకు అనేకమైన ఉత్సవాలను అనుగ్రహించారు. మానవులకు ఎప్పుడూ కూడా ఒక పరస్పర ఆకర్షణ కలిగినటువంటి వస్తువుల మీద, వ్యక్తుల మీద, సన్నివేశాల మీద ప్రీతి ఉంటుంది. మానవులకు ప్రధానంగా వివాహ వ్యవస్థ మీద ఉన్నటువంటి ఆకర్షణ విచిత్రమైనది. ధర్మబద్ధంగా అది సాగేట్లుగా తాను కూడా ఆ వైవాహిక మహోత్సవాన్ని ప్రతినిత్యము స్వీకరిస్తూ ఆ అత్యున్నత స్థితిలో ఉన్నటువంటి ఆ పరమాత్మ యొక్క దివ్య ప్రభావాన్ని నిమ్న స్థితిలో ఉన్నటువంటి భక్తులు అవగాహన చేసుకొని తనంతటి వాడిగా తీర్చిదిద్దటానికి ఆ పురుషోత్తములు చేసేటువంటి అద్భుతమైన లీల ఇది. ఆ లీలా మానుష విగ్రహుని యొక్క దివ్య సాన్నిధ్యంలో ప్రతిదీ కూడా పరమానందాన్ని కలిగిస్తోంది. ఆ సద్యోంకురారోపణ సమయంలో పవిత్రమైన తులసి దళాలతో క్రొత్త ధాన్యాదులతో ఆ అంకురారోపణ సద్యోంకురారోపణని చక్కగా నిర్వహించి, ప్రకృతి అంటే ఫలపుష్పాదులతో ఓషధులతో చిత్రమైన మార్పులని కలిగిస్తూ ఉంటుంది. అందుకనే ప్రకృతి అని పేరు. అమ్మకు కూడా ప్రకృత్యై నమః, ప్రథమ నామం ప్రకృత్యై నమః. ఈ చరాచరమైన ప్రకృతి రూపంలో పరమాత్మ చైతన్యాన్ని ప్రతిఫలింపచేస్తోంది. దాన్ని అవగాహన చేసుకునేట్లుగా మనకు అర్థమయ్యేట్లుగా ఆ జగన్నాథుడు ఆ దేవదేవునికి ఇప్పుడు రక్షా సమర్పణకు ముందుగా వైవాహోత్సగన్భాగ్యం ప్రబుద్ధారాధనం కర్ష్యే స్వర్ణాన దత్తాయ ప్రజ్ఞే హృదయ షేఠమాభాగయామే సహిషమాభాగయామే అనంతమాభాయ నాగరాజమాభాగయామే శేషసేవాదరో షేఠార్మహాక్షదానప్యా ఉష్ణానప్యా షేడార్మహ పార్థనప్యామే షేడార్మహ గుణాభాగముఖా తామ సర్వోపచారాయ సమర్పయామే షేడార్మహ ప్రీతః ప్రళ వరదా భవంతో. హరే స్వస్తిరామవేదాంశ్వరామక స్వస్తి వేదన నర్మణః స్వస్తి మౌఢాదురోదరాదర స్వస్తి ద్యావామృతవేద స్వస్తే వయవబ్రహే స్వమం స్వస్తే భువనస్య పదేః మృగపదే సర్వాగణ స్వస్తే స్వస్తి ఆదిత్యాథో మంద్రః విశ్వే దేవానోద్య స్వస్తే వైశ్వానరోవసోరగ్న స్వస్తే దేవామంద్రమవ స్వస్తే సుత్రోర్ధపాత్మహ్మదః ఉత్తమత్రవర్ణः స్వస్తిమధ్యరేవతే స్వస్తిర ఇంద్రస్యాగ్రస్య స్వస్తినోదజగదే స్వస్తివంధామ్రజరేవ సూర్య చంద్రమధావివ పుణార్ధసాగ్రదాచారతా సంగామేమహే స్వస్తిందాశమక్షాత్రయమనసాధాక్షో ప్రేతబాణేశ్వరణంబమధ్యే స్వస్తిదం బాధేభయంలోత్త ధ్రువం దేరాజావరుణ ధ్రువం దేవో మృగత్పదేః ధ్రువం లయింద్రస్యాగ్రస్య రాష్ట్రో ధారయితాం ధ్రువం శుభం శుభం. రక్షక గోవింద గోవింద. ఈ చరాచర ప్రపంచాన్ని సృజించిన పరమాత్మ తనను ఎవరైతే నిరంతరం దర్శిస్తారో, భావిస్తారో, అర్చిస్తారో, సేవిస్తారో వారిని రక్షిస్తానని ప్రతిజ్ఞ చేశాడు అనేక అవతారాలు ధరించి. అందరినీ రక్షిస్తాడు కదా, అందరినీ రక్షిస్తాడు. కానీ వారి వారి కర్మానుగుణమైనటువంటి ప్రవృత్తితో తన ఎదుటకు వచ్చిన వారు, ముఖ్యంగా ఎంహి రక్షితుమిచ్చంతి బుద్ధ్యా సంయోజయంతితం రక్షతే భగవాన్ విష్ణు భక్తాన్ ఆత్మశరీరవత్ అన్నాడు. ఎవరిని భగవంతుడు రక్షించాలని భావిస్తాడో అలాంటి వాడికి ఏం చేస్తాడు ఆయన? తన మీద భక్తి కలిగేట్లుగా చేస్తాడట. దేవతలు ఎప్పుడు కూడా కర్ర తీసుకొని దేవా ఎష్టిమాదాయ పశుపాలవత్తు, పశువులని పాలించేవాడు కర్ర తీసుకొని తోలినట్లుగా ఉండడు ఆయన. ఎవరినైతే అనుగ్రహించాలి అనుకుంటాడో వాడికి తన మీద ప్రేమ, ప్రీతిపూర్వకమైనటువంటి నిరంతర ధ్యాన చింతనాదులు కలిగిస్తాడు. భగవానుడైన మహావిష్ణువు భక్తులను తన శరీరాన్ని తాను ఎవరైతే ఏ విధంగా రక్షించుకునే ప్రయత్నం చేస్తారో భక్తులని తన శరీరంలాగా రక్షిస్తాడట. అలాంటి వాని యందు భక్తి చక్కగా ఉదయిస్తోంది. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన ముపయాంతితే. తానే స్వయంగా చెప్తాడు భగవానుడు గీతలో 11వ అధ్యాయంలో, సర్వదా నాతో ఉండాలని కోరిక కలిగిన వారికి, ఆ కారణం చేత ప్రీతితో నన్ను భజించేవారికి, దేని చేత వారు నన్ను పొందుతారో అలాంటి బుద్ధిని నేను కలిగిస్తానన్నాడు. అసక్తం అపిచస్మత్తు అంతే పూర్వకృతం స్మరన్ స్వయమేవ పరంధామ స్వయం నయతి మాధవ అని భారద్వాజ సంహిత చెప్తోంది. కాబట్టి జీవితమంతా చేసినటువంటి ఆ స్మరణ చాలా విశేషంగా భావిస్తాడు పరమాత్మ. అందుకనే అనుక్షణం ఆ భగవంతుని స్మరణ చెయ్యాలి. త్వద్భృత్య భృత్య పరిచారక భృత్య భృత్య అంటారు. అందుకనే కులశేఖరుడు చరణౌతే, నీ పాదాలను ఎప్పుడూ కూడా స్మరిస్తానయ్యా. సత్యం బ్రవీమి మనుజాహ స్వయమూర్ధ్వమాహు యో మాం ముకుంద నరసింహ జనార్దనేతి జీవన్ జపత్యనుదినం మరణే రుణీవ పాషాణకాష్ట సదృశాయ దదామి ముక్తిం అని చెయ్యెత్తి ప్రమాణం చేస్తున్నాను, సత్యాన్ని చెప్తున్నాను. ఎవరు జీవించినంతకాలం ముకుంద నృసింహ జనార్దన అని స్మరిస్తారో వారికి ముక్తిని అనుగ్రహిస్తానంటాడు. వరాహ రూపంలో, నృసింహ రూపంలో, రామరూపంలో, కృష్ణ రూపంలో, అన్ని రూపాలలో ఇచ్చినటువంటి దాన్ని శ్రీనివాసుడుగా స్వయంగా తన పాదాలని ఆశ్రయించమని సూచిస్తూ ఆ ఒక చేతిని తన పాదాల వైపు సూచిస్తాడు. అదే మనం ఆ శ్రీనివాసుని యొక్క అర్చావతారంలో గ్రహించవలసినది. ఇతర యుగాలలో అవతారాలలో ఏమేమి చెప్పాడో అవన్నీ ఇప్పుడు చెప్పడం కుదరదు, చెప్పినా మనం వినమని పరోక్షంగా సూచిస్తూ ఉన్నారు. దానికి అమ్మ అనుగ్రహం కూడా కావాలి. మాతన్నమామి కమలే కమలాయతాక్షి శ్రీ విష్ణు హృత్కమలవాసిని విశ్వమాత క్షీరోదదే కమలకోమల గర్భగౌరి లక్ష్మీ ప్రసీద సతతం నమతాం శరణ్యాని మనం ప్రతిరోజు కూడా అమ్మా నమస్కారం, కమలదళంలాగా దీర్ఘమైన నయనాలు కలిగినటువంటి తల్లి, ఆ మహావిష్ణువు ఆయన హృదయం కమలంలాగా ఉంటే ఆ కమలం మీద నిలిచేదానివి. అందుకనే అలర్ మేల్ మంగై, అలర్ అంటే అందమైన ఆ పుష్పం మీద నిలిచినటువంటి, పద్మం మీద నిలిచిన దానివి పద్మావతి అంటే అదే. పద్మహస్త, పద్మానన, పద్మవూరు, పద్మాక్షి, పద్మసంభవ, ఇలాగా శృతిమాత చక్కగా ఆ అమ్మ తత్వాన్ని ప్రతిపాదిస్తోంది. క్షీరోదజే కమల కోమల, ఆ పాలకడలిలో పుట్టినటువంటి దానివి, ఆవిర్భవించిన దానివి, కమలంలో కోమలమైన అంతర్భాగంలో శ్వేతవర్ణం కలిగిన ఆ అంతర్భాగం లాంటి శ్వేతవర్ణం కలిగిన దానివి, అట్టి నీకు నమస్కారం అమ్మా. శరణు కోరిన వారికి ఎప్పుడూ కూడా ప్రసన్నురాలి అవుతావు కదా, అలా ప్రసన్న అయిన భావనతో నన్ను అనుగ్రహించు తల్లి అని అమ్మను ప్రార్థిస్తే ఆ లక్ష్మీనారాయణుడు పరమ దయాస్వరూపులు. వారి యొక్క దివ్య అనుభావాన్ని మనకు అనుగ్రహించడానికే అర్చక స్వామి ద్వాదశ ఊర్ధ్వపుండధారులై దీక్షావస్త్రాలంకృతులై పద్మాక్ష తులసీకా మాలికలను ధరించి ఆ ఆలయంలో అర్చక స్వామి ఎలా ఉండాలో అలాగా చక్కని ఆ ఊర్ధ్వపుండధారణతో మనల్ని చక్కగా భగవద్ అభిముఖంగా నడిపిస్తూ ఉన్నారు ఆ అర్చక స్వాములు. ఇప్పుడు అగ్నిముఖంగా భగవంతుణ్ణి ఆరాధించే ప్రక్రియ నిర్వహిస్తూ అగ్ని ప్రతిష్ఠ చేస్తూ ఉన్నారు. ఓ శ్రీనివాస స్వామినః వైవాహోత్సగన్మాంగం అవాధోగ్నో అయతన్ పెంతన యాఘార కర్మ కరిష్యే యథాన్మదేజ్ఞాలయం ప్రోక్ష్య యోతోన్మంద్ర సవా శుద్ధం శుద్ధార్థామ్నా శుద్ధారుద్ధార్వార్ధాదవాన్మవల్ద ఇంద్రహుద్దో రాగ శుద్ధ శుద్ధ రోదవహే శుద్ధో నిన్నదారయా శుద్ధా మధ్య సౌమ్యః ఇంద్రహుద్దో హుణారీం శుద్ధార్థాళే దాషుడే వృద్ధావృద్ధాజగ్నే ద్వారుషాయే చండలే భూయత్తవావాహయామే my దేవాద్రవాయల్ ధామయ్య తేరత్తమయ దేవోదే దేవ్యాహోదా ఉర్వేట్ట సావతనవాసువేరా సత్తావసామయస్తో అజవాసామే దేవేశ్వర ప్రత్యంతమైషాన్ ప్రముదావరేణే ధర్భార సప్రేషేణావాగయామే ప్రవృద్ధాల్య ఉపావరాహేత్యగ్నిల్లిదాయ ఉపాపరాగజాతవేద ప్రతల్లేవాభ్యా హవ్యమాన ప్రజాల్ల వాయుభావాగయామే అగ్నాయాగ వేదయాగ డోల విదాధే దుహదాచోఢే అదేవుళ్ళ స్వాడ దేవుళ్ళ స్వాద దేవుళ్ళ స్వ దేవ ప్రభా శ్రేణంబర్గోదమే ధ్యాయోడ ప్రజాద బ్రహ్మజ్ఞానం బ్రహ్మత్వాధ్యేవజ స్వజా వేరావః సముద్ర్యావాదవట్టాధోత్సవస్వః ఓం బ్రహ్మవావాయం ప్రజావావాం పితామావాయమే భోర్భోత్సవః హిరణ్యగర్భవావాయమే బ్రహ్మాదేరామ్యబాధం బ్రహ్మణే వాసనా సులోపజరాన్ సమర్పయామే సాధన్య విదగ్ధ సవేయం శ్రవణం యదపే ఓం భో స్వవావాయం యజ్ఞవావాయం చంద్రవావాయం భోర్భోస్వ చంద్రవావాయామే సోమాదేరామ్యబాధం సమర్పయామే బ్రహ్మణ్యామే హేమారాస్వ ఓం ప్రకృష్యామే ఓం బ్రోక్ష పాత్రాదాద్రావమాధాయ. సూర్య సరస్వభిః ఆబోధాగ్ర ప్రక్షుదాస్థ ప్రాచ్యావిష్టస్తు బోధే స్వదరదైకన్నిధాయ విట్టవే నమః విట్టస్తు బోధే దక్షిణ విట్టస్తు బోధే ఉత్తరవిట్టస్తు బోధే పశ్చిమ స్వదత్తాదేవట్టస్తు బోధే పరత్ర కోట్యాజల విట్టబాబా హ్యామే మహావిట్టబాబా యదావిట్టబాబా సర్వయాబాబా హ్యామే గదాధే గదాధే ధ్రువాధే ధరణాధే వాణత్పత్తో దేవాభ్య సందస్వ పృథివ్యాపాకృష్యామే ప్రణప్రేష్యామే యజమానవాసం యచ్చ యజ్ఞం తపేడాహం ఓం ప్రోక్ష ఓం ప్రణేష్యామే యజమానవాసం యచ్చ ప్రణయజ్ఞం దేవతాప్రదిత్వల్లాగస్య విట్టేజ బోరోస్తు సప్తహియాసుగదామ్యతులాగత్తత్రామం యజ్ఞం యజమానం జదేహ ఓం ప్రణయ ఓం అప్రణయో ప్రణయదో ఆపో దేవే ప్రణయాలే యజ్ఞం సుగంధాదహిన్నః యమ్మదందేన్ ఉదవట్టాదాగ సహస్రవాఢం యజమానేన్ యంచదేహ యంచదేహ ఓవాయినక్తవాణిక్తస్మిన్ విద్యాయే బ్రాహ్మణ ప్రజాబాబాయ బ్రహ్మాణబాబాయ ఇంద్రబాబాయ అగ్నిబాబాయ సోమబాబాయ అగ్నిశోబాబాయ ప్రజాబాబాయ బ్రహ్మాణబాబాయ ఇంద్రబాబాయ సోనాబాయ వరదారాబాయ రుద్రారాబాయ అపవస్వస్య ఓ శివట్బాబాయ బృహస్పతిబాబాయ మిత్రబాబాయ వరుణబాబాయ ఆదిత్యనాబాయ శ్రేణాబాయ పురుషాణబాబాయ కక్షబాబాయ కక్షబాబాయ ఔపాధరజ్ఞబాబాయ స్వాన్ దేవారాబాయ సర్వదేవారాబాయ ఆద్యబాహే ప్రజాపజాయ బ్రహ్మణాజ టన్నుర్వామే ఇంద్రాజ టన్నుర్వామే అగ్నేజ టన్నుర్వామే సోమాజ టన్నుర్వామే అగ్నే సోమాభ్యాంజ టన్నుర్వామే ప్రజాపజాజ టన్నుర్వామే బ్రహ్మణాజ టన్నుర్వామే ఇంద్రాజ టన్నుర్వామే వసభ్యాజ టన్నుర్వామే మరభ్యాజ టన్నుర్వామే రుద్రాభ్య రువామే అపస్వస్య వాసమిట్వాజ టన్నుర్వామే బృహదాజ టన్నుర్వామే మిత్రాజ టన్నుర్వామే వరుణాజ టన్నుర్వామే ఆదిత్యాభ్యాజ టన్నుర్వామే అస్మభ్యాంజ టన్నుర్వామే భూటాజ టన్నుర్వామే కఠాజ టన్నుర్వామే కఠే సోమాజ టన్నుర్వామే అభాద్రజ్ఞాజ టన్నుర్వామే స్వేభ్య దేవేభ్యాజ టన్నుర్వామే సర్వదేవేభ్యాజ టన్నుర్వామే ఆజ్యంత ప్రదర్శయామే దురంత ప్రదర్శయామే అగ్రజ్ఞానధే సపతి స్వాహ అమృతమదే అందరం రక్ష అందరధారాదయ ప్రత్యక్షం రక్ష ప్రత్యక్ష అనాదయ చిత్తదిత్తాభ్రాత్వచ్చిద్రమిత్రాస స్వరస స్వాహ వాక్పదిత్వాభ్రాత్వచ్చిద్రమిత్రాస సుర స్వాహ దేవతాభ్రాత్వచ్చిద్రమిత్రాస స్వరసర స్వాహ ఏకం జాగత ప్రవారాహ కసంబోర్రావ సముదాగృహీత గుణాగ్రాభ్యాం కృతం స్వర్గయుక్త అభ్యర్చ అక్షత ఆద్యాశరవేః ఇంద్రాయ నమః. కుబేరాయ నమః. ఈశానాయ నమః. అగ్నయే నమః. జాతవేదే నమః. పాపకాయ నమః. ఉదామహాయ నమః. అగ్నిపురుషాయ నమః. దిదేరమణస్వ నవదేరమణస్వ ధర్మమణస్వ దేవత ప్రభాసహస్రాణ్య వృక్షోద్బాలయ ఎంద అద్బాన్నాధ్యాయ స్వాహ. దేవల్ల మహాందోరన్నంద వాయవ్యాదాగ్రయాన్నం ప్రజాపదే స్వాహ. నేత్తాదిసారాంద ఇంద్రాయ స్వాహ. అగ్నే స్వాహ సోమాయ స్వాహ. అగ్నిరోమాభ్యా స్వాహ. ప్రజాపదే స్వాహ. బ్రహ్మణే స్వాహ. ఇంద్రాయ స్వాహ. వసభ్య స్వాహ. వరభ్య స్వాహ. రుద్రాభ్య స్వాహ. అపవస్వస్య వాసవట్వే స్వాహ. బృహత్వే స్వాహ. మిత్రాయ స్వాహ. వరుణాయ స్వాహ. ఆదిత్యాభ్య స్వాహ. స్వభ్య స్వాగతాయ స్వాగత హోమాయ స్వాహ. ఔపాదజ్ఞాయ స్వాగ్య స్వేభ్య దేవేభ్య స్వాహ. ఓ సర్వదేవేభ్య స్వాహ. ద్రవ్యామిహార్య సర్వం సావిత్రా గృహీత్వా జిహ్వా వ్యాగదే జుహోదే. ఓం భూ స్వాహ. ఓం భ స్వాహ. ఓం శుభ స్వాహ. ఓం భూర్భవ స్వ స్వాహ. అతిదేల్మవగ్గస్తాः సర్వదేల్మవగ్గస్తాः సర్వదేల్మవగ్గస్తాः దేవత ప్రాధావే అసదేవదే సౌదో నారాయణస్య శ్రీభోమణిలాసమేతత్సత్సకలాండగోట బ్రహ్మాండనాయకస్య శేషాద్రవాదः శ్రీ శ్రీనివాసస్వామినः వైవాహిక మహోత్సకర్మాంగం ఔపాసనాగ్నో ఆహార హోమకర్మణే మంత్రతంత్ర స్వరవర్ణ విధ విపర్యాస న్యూనాద్రక్తప్రాయశ్చిత్తార్థం అతోధేవాదివైట్టవోమం గరిషే. అతిదేవణస్వ సర్వదేవణస్వ సర్వదేవణస్వ దేవప్రభ ఓం మత దేవాంగర యద విట్టవక్రమే పృథివ్యా సప్త స్వాహ. యథా త్రేతాణదేవదౌ సర్వాద్రే స్వాహ. శ్రీనివదావచక్రమే విట్ట గోపాదాభ్య తదమ్మాదారి స్వాహ. విట్ట కర్మాణస్య నిరస్య దత్సగా స్వాహ. తద్వష్టోః పరమం సాధురః దివే విడక్రా స్వాహ. తద్వప్రాధోరమణవార్యాగ్రవాంగ దత్సందే వట్టోర్యత్ప్రవర్గ స్వాహ. ఓం భో స్వాహ. ఓం భ స్వాహ. ఓం శుభ స్వాహ. ఓం భూర్భవ స్వ స్వాహ. అధిదేల్మవగ్గస్తాः హృదయల్మవగ్గస్తాः సర్వదేల్మవగ్గస్తాः నవనవద ప్రాధావే. దేవుడు దేవియునదే తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. దేవుడు దేవియునదే తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొఖాలు చూచేరొకరొకరు. కన్నుల నిద్దురదీరా గక్కన మేలుకొని ఉన్నతి మొఖాలు చూచేరొకరొకరు. పన్నీరందియరే పావడలు నందియరే, పన్నీరందియరే పావడలు నందియరే. గన్నర కాళాంజి దగ్గర బట్టరే. దేవుడు దేవియునదే తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. ఆ. ప్రగతితో బాగాలీయరే. గగనత్తాలు చూపరే తతితో బాగాలీయరే. మొగరుదేర కస్తూరి ఉండనీయరే. దేవుడు దేవియునదే తెరదీయరే. పూల దండలు తీసి పువ్వులీయరే. మధ్యే చిత్తాసరే కులమయే ధమదేరయంతో శ్రీశాస్త్రసారమికలం వికలాపరేంద్ర భూయానభావి గుణేక గుణం ప్రసల్లో శ్రీ వికృతే నమః. అస్య అసంధాభక్తాప్రియమానస్య మహాజలోకస్య మధ్యే పరబ్రహ్మాణానాం వినేకకోట బ్రహ్మాండానాం ఏకదమయ వ్యక్త మగధహంగార ప్రతీయ ప్రజావాయ రాకాసాత్మకైరావృతే అత్మన్వద బ్రహ్మాండమండలే ఆధారత్వర్మానంద ప్రవేక్షరదాగ్రే స్వతద్వోక్టోబరప్రట్టస్య అదల వితల సుందర రాదల మహీదల సప్తపాదాస్వామరణే భోలాక భోర్లాక సమర్లాక మగల్లాక జలోలాక తపోలోత్తలోకాక్రత్రాగస్య అదావాఘే మహాళాలాయమానస్య పణిరాజశేషస్య సహస్రపణామణమండలమండలే అష్టదగ్నండాదండాద్దంబిదే లోకాలోకాదలవలేదే లవణనాప్తే పరవదే జంబో ప్రక్షా సప్తార్ద్వేపార్ద్వేపదే మాఘేంద్రాదే సత్పరాదే ఏమకోట పర్వతాదిట్టదే ఇంద్రపహవణాద్వికే అరిపరిణ కింబర ఐరావతారాం ఇంద్రప్పస వడగ పాన్యల్య సోళకే పంచాశత్వాద విశేణ భవనలే అఖండాద్వికే జంబోద్వేపే భారతవర్ష భరతఖండే దండకారణ్యే ప్రజాపతక్షేత్రే సమభౌమత్రేకాయాः శ్రీ వెంకటదిగ్భాగే కృష్ణాకావేర్యోర్మధ్యప్రదేశే శ్రీ ఆదివరాగక్షేత్రే వెంకటాచలే దతపూర్వేణాం దతాపరేణాం తద్వంశానాం పితॄణాం చిరకాలమిత్యేరి ఆవాద ప్రమాద సంవాద వైకుంఠాఖ్యలోకానాం సౌరభ్యధామేభ్య సాయుధ్య పతజమాక్రమణార్థం శ్రీ లక్ష్మీనారాయణ ప్రేత్యర్థం చదల్లగ్న ప్రమాలాభే దివ్య వైదిక విధానాన నానావిధ శాస్త్రోక్త మార్గేణ వేదోక్త మార్గేణ వికటోక్త ప్రకారేణ వరీయుక్త ప్రకారేణ ఏమాధ్య కన్యాదమల ప్రాప్త్యర్థం కన్యాదానం కారయిష్యే. అస్య శ్రీమదాది నారాయణస్య అణగవాడ బ్రహ్మాండ నాయకస్య అనంతకళ్యాణ గంభీరస్య దివ్యమంగళ విగ్రహస్య శంకరవద్దాంగిర కోటసూర్య ప్రకాశస్య శ్రీమద వైకుంఠనాయకస్య శ్రీమద్దైఘార్ద ఆగమాక్త ప్రకారేణ ఆంగీర్ణ వార్పత్త భారద్వాజ శ్రీ ప్రబలాన్విత భారద్వాజ గోత్రోద్భవస్య పంచపద వేదేన ప్రవర్తమానస్య పరత్వావదానస్య పాద పరమాదేవస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణోనప్రే ఆంగీర్ణ వార్పత్త భారద్వాజ శ్రీ ప్రబలాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణబోధస్య మూలప్రదుగీయమానస్య త్రిగుణాత్మకస్య గుణత్రయ కమలాప్యాదవతాద్ ఉత్తస్వాదవనస్య భగవతः సంగడావతారస్య శ్రీ మహావిష్ణోః పరమాదిదేవ సమ్మణ పౌత్రాయ ఆంగీర భారపత్త భారద్వాజ త్రియాణ ప్రమాణ భారద్వాజ గోత్రోద్భవస్య జగత్కారణబోధస్య శ్రీ మహావిష్ణోః ఆశామ్మణ పుత్రాయ ఆంగీర భారపత్త భారద్వాజ త్రియాణ ప్రమాణ భారద్వాజ గోత్రోద్భవాయ భక్తలాగ పరిమాణాయ కిరీటకార కయోర దివ్యావళ మూడిదాయ ప్రబల పారిజాతాయ కౌస్తుభాలంగదాయ దివ్య పీతాంబరాయ దివ్య మాల్యోక శోభితాయ ద్విజావతారాయ స్వర్ణ గణవాగణ రూఢాయ అచంతాద్వైతయౌవన స్వభావలాకల్య తోజామయ రత్నాకరాయ అఖిల శాఖాధ్యాయనో అఖిలలోక పవిత్రగాత్రాయ శ్రవణ నక్షత్ర మకర రాశో జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ సాపాదవళ సకల వేదాధ్యాయనే భాగవత్సవల ఆప్లవాల వంజాళయ ప్రమాణ భాగవత గోత్రోద్భవే సర్వాలంకారవదే శ్రీ మహావిష్ణోః సురత్నాంగద కేయోర పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాదనే అతి సౌందర్యవదే ఆనందగుణాత్మికాం। इमौ श्यामलाङ्गे उत्तरवलये नक्षत्रे कन्याराहो जाताम् अयानिजां भृगोत्सङ्कल्पदलयाम् इमां श्रीदेवीनाम्नीम् इमां कन्यां वृणीमहे दास्यामे विद्यस्सापादवण सकलवेदाध्यायने कात्सवत्थाणद्रत्राणे प्रवरान्विद काश्यपगोत्राद्भवे सर्वालङ्कारपदे श्री महाविष्णोः श्रत्राङ्गदकोयोर पाधारविन्दां श्री महाविष्णोः अत्यन्त मनोहरे अत्यन्त सौन्दर्यवदे अनन्तगुणात्मिकां श्यामलाङ्गे रमणे नक्षत्रे मिनराधो जाताम् अयोनिधां कश्यप प्रजापते सङ्कल्पदलयाम् इमां भूदेवीनाम्नीम् इमां कन्यां वृणीमहे दास्यामे कन्यां कल्यान्तरङ्गदां स्वाद्यां सुधीरायुवेदे परिदाहं प्रयच्छामि धर्माहर्तेभ्यः विश्वम्भरः सर्वबोधा सकल सर्वदेवताः इमां कन्यां प्रदास्यामे प्रीणात् कमलापतेः कन्याधानवर्तसमर्थहस्ते भवन्तामहन्तोणकण्डन्तो प्रजापते श्रियामदः पुष्कयानन्ददासमो कामस्वप्रत्युमानन्दो तस्याग्ने वाजयकवा मोदप्रबोधानन्दः पुष्कयो निकटः समः श्रुत्वावकामस्य तृप्याले दक्षिणानां प्रदग्रहे। శ్రీభూరమణ గోవింద గోవింద. సనాతన ధర్మ సంరక్షక గోవింద గోవింద. శ్రీమద్దివ్య కిరీట సంస్థిత మణిశ్రేణీ లసన్మస్తక కస్తూరీ హరిచందనక్షతిలక ప్రోద్భాసి ఫాలస్థల కర్ణాలంకృతరత్నకుండలయుగ ప్రవ్యక్తగండస్థల కృష్ణో మంగళమాతనోతు భగవాన్ లక్ష్మీ వివాహోత్సవే. ఎంత హాయిగా ఆనందంగా పరమాత్మ దివ్య సాన్నిధ్యంలో ఆ పరమపురుషుని యొక్క దివ్య ప్రభావాన్ని స్మరిస్తూ ఆ ఆనంద డోలికలలో ఊగులాడేటువంటి పరమ భాగవతులకు పరమానందాన్ని కలిగిస్తూ కన్యావరణములను అన్నిటినీ కూడా సశాస్త్రీయంగా సవైదికంగా వైఖానస భగవత్ శాస్త్రోక్త రీత్యా నిర్వహిస్తూ మా అమ్మాయి ఎలాంటిదండి, సకల లోకాలకు తల్లి, జగజ్జనని, లోకపావని అని అమ్మవారి భక్తులు భావిస్తూ ఉంటే అయ్యవారి భక్తులు మా స్వామి అనేక అవతారాలు ధరించారయ్యా. ఆ స్వామి యొక్క దివ్య వైభవం సామాన్యులకు అర్థమవుతోందా? ఈ లక్ష్మీ వివాహ వేళలో మా స్వామిని చేరటానికి ఒక్కటే మార్గం, ఆయన హృదయాన్ని చక్కగా లాగాలంటే వినుమంభోజ భవుండు మున్ను మజిలో వేదమ్ము ముమ్మారు నెమ్మనమందు తలపోసి ఎంత పరామర్శించి మోక్షంబు తక్కిన మార్గంబుల వెంట లేదనుచు భక్తించింతన్ చేసన్ జనార్జనునాత్మాకృతి నిర్వికారుడగుచును తన్మార్గ నిర్ణేతయై భాగవతం అంటూ అని మా పరమపురుషుడైనటువంటి శ్రీమన్నారాయణుడు సత్పురుష సంసేవ్యమానుడు, ఆ వెంకటాద్రివాసుడు, ఆయన దివ్య ప్రభావాన్ని ఎవరు గ్రహించగలరు? సుఖాది పరమయోగులు రెండు చేతులు జోడించి నమస్కరించి తండ్రి నీవే అని శరణాగతి భావంతో ఆకాశ మహారాజు పంపితే 18,000 శ్లోకాలతో ఆ పరమాత్మ తత్వాన్ని చెప్పాడు కాబట్టి ఆ స్థానం ఇచ్చాడు స్వామి. పద్మావతి పరిణయంలో స్వామివారి ఆ కళ్యాణోత్సవానికి పెద్దగా సుఖయోగి వచ్చాడట, భవిష్య పురాణం వర్ణిస్తోంది. అటు పరమాత్మ యొక్క దివ్యానుగ్రహాన్ని పొందడానికి భక్తిశ్చ తత్సాధనం. ఆ పరమభక్తి, పరాప్రేమ, పరాకాష్ఠ పొందినటువంటి ఆ 12 ఆళ్వారాదులు మహానుభావులు పరమయోగులు. అలాంటి వారంతా కూడా మహాభాగవతోత్తములైన ప్రహ్లాద, నారద, పరాశర, పుండరీక అలాంటి వారయ్యా మా స్వామి యొక్క తత్వాన్ని అర్థం చేసుకునేటువంటి తత్వం కలిగిన వారు అని అయ్యవారి భక్తులు, అమ్మవారి భక్తులు ఆ స్వామివారి అమ్మవారి మహిమలని అలాగా అలవోకగా స్మరిస్తూ ఆ భావన డోలికలలో ఉయ్యలూగుతున్న వేళ అర్చక స్వామి చక్కగా ఆ మాంగళ్యాలని ఆరాధిస్తూ ఈ సమస్తమైనటువంటి ప్రపంచంలో స్త్రీ పురుషాత్మకమైనటువంటి ఈ ప్రపంచాన్ని నడిపేటువంటి ఆ పురుషోత్తముని యొక్క దివ్య సాన్నిధ్యంలో స్వామి మా స్వామి చతుస్సాగర పర్యంతం ఇందాక పఠించారు. గోబ్రాహ్మణేభ్య శుభం భవతు. ఆంగీరస బార్హస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాస గోత్రోద్భవాయ అచింత్యాద్భుత నిత్యయవ్వన స్వభావ లావణ్య రత్నాకరాయ శ్రీ శ్రీనివాస పరబ్రహ్మణేవరాయ అని పఠించారు. ధర్మాధ్యక్షుడు మా స్వామి, ధర్మ సంస్థాపకుడు. భక్తుల యొక్క దీనమైన ఆలాపములను విని వారి స్మరణను విని దిగి వచ్చారట. అదిగో ఆ అమ్మ మెడలో మాంగళ్యాలను ధరింపచేస్తూ ఉన్నారు. అరణ్యే నమః మంగళసూత్రాణం గురోవే మంగళధారణమర్త సమర్త బంధాభాంతాడగంత సంతాసంజామయజుడా ప్రజామాయుద్ధరం చ రోజరో రాజమాన స్వమన స్వముమాన కళ్యాణ వివేత్తామయత్వదేం దేవానాగం ధేనకం శృతగామనపత్రం ఇంద్రస్వామం విపదో క్షేమోత్పునః. ఘనమైన కంకణము కట్టరి చెలు. गोदत्त स्वाहा आगोदं स्वाहा गोदत्त स्वाहा विज्ञानं स्वाहा विज्ञानं स्वाहा मणत्त स्वाहा तत्परे स्वाहा निर्दत्त स्वाहा पौर्णमादत्त स्वाहा मृगत्त स्वाहा रसन्दं स्वाहा ओम भो स्वाहा ओम भो स्वाहा ओम भो स्वाहा ओम भोर्भव स्वाहा अजदाल्मगताहरदाल्मगताहरदाल्मगताहरदाप्राधावेः शिवावलाधर्मा स्वाहा राजहोमं करिष्ये देवं राजारावित्यभिहार्य। इमाल्लाजारावपावे समर्थकरणान् मम तुभ्यं च सन्नडरात्तदग्नवल्लदा यल्लार्मभ्यो देग्नो राजारावपन्दे दीर्घायरत्तवेपदरेदन्ताम् आदट्टेवस्तारवस्वत्तग्रस्थिराभव अपदट्टपदल्लदसहस्रपदलायतः प्रतन्मकप्रामुक्त्यावायितगामेव सरस्वते प्रदुमयवादनेवते। गदयामव स्वाहा आदट्टेवस्तारवस्वत्तग्रस्थिराभव अपदट्टपदल्लदसहस्रपदलायतः प्रतन्मकप्रामुक्त्यावायितगामेव सरस्वते प्रदुमयवादनेवते तां दायुस्वस्य प्रकायामस्य कृतः इमाल्लाजानावपावे समर्थकरणार्मव तुभ्यं च सन्नडरात्तदग्नवल्लदा यल्लार्मभ्रो देग्नो राजानावपन्दे गदयामव स्वाहा आदट्टेवस्तारवस्वत्तग्रस्थिराभव अपदट्टपदल्लदसहस्रपदलायतः प्रतन्मकप्रामुक्त्यावायितगमेव सरस्वते प्रेतमुपहेवादनेवते तां दायविश्वस्य बोधस्य प्रकायामस्य कृतः इमाल्लाजानावपावे समर्थकरणार्मव तुभ्यं च सन्नडरात्तदग्नवल्लदा यल्लार्मभ्यो देग्नो राजानावपन्दे दीर्घायुरत्तवेपदरेदन्ता गदयामव स्वाहा ओम भो स्वाहा ओम भो स्वाहा ओम भो स्वाहा ओम भोर्भव स्वाहा अजयाल्मगताहर्वदयाल्मगताहर्वगताहर्वदप्रादावेः सर्वप्राचार्थं गृहे ओम मदा देवामंगल अवट्टव क्रमे पृथिव्या सप्ता स्वाहा इह वट्टक्रमे त्रेधा देवदौ समृद्धपाद्रे स्वाहा त्रीणिपदावचक्रमे गोपादाभ्यः मादानि स्वाहा विट्वा कर्माणवशेदावृदांसे स्थितः स्वाहा तद्वक्षः परमदासुरः दिव्यविडक्रा स्वाहा तद्वप्रादोरमल्लवाजाग्रवाङ् दत्संले विट्टोर्यत्प्रवर्ग स्वाहा ओम भो स्वाहा ओम भो स्वाहा ओम भो स्वाहा ओम भोर्भव स्वाहा अजदाल्मगताः देवदाप्रादावेः वरट्टादन्तहोमं दर्शे अग्ने स्वाहा अग्ने नादाय स्वाहा अग्नवदे स्वाहा प्रजावदे स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादट्ट सर्वत्रैवाणादट्ट मयि स्वाहा वासुदेव वासुदेव स्वाहा आश्रादत्याश्रादो अदत्तं स्वाहा एवा स्वाहा यदो सेदिदेवक स्वाहा तपदहे यजोधे यजोमदे स्वाहा सूर्यमे स्वाहा गाजाद्यव प्राणान्मे भाग स्वाहा ब्रह्मणाद्वे मध्यमे भाग स्वाहा सप्ताग्नात्वा प्रियाणे सप्तहोत्र त्वात्वायुले सप्तानिरावृत्वा स्वाहा वृद्धानवद्धानट्टभ्राण प्रजापदे स्वाहा अग्निर्भक्तक स्वाहा वेदभक्तक स्वाहा द्वारभक्तक स्वाहा प्रदे भक्तक स्वाहा स्वक्तक स्वाहा अग्निर्जलनं वेदर्जलनं जलनं पदवे जलनं प्रदनार्जलनक स्वाहा समङ्गामृणागधर समात्मब्देः यमन्द्र विश्वेभ्यदेवे वृन्दां यमोत्साह पूर्णागतवत्तवाञ्जोहोदे सर्वमय पूर्णागते सर्वमेवाप्लोदेव वयं पूर्णागते स्याम प्रतिदत्तति स्वाहा आज्यषेढौ इन्द्राय जगोमि स्वाहा तत्पात्ररामादाय। अग्नित्रपद वेदत्रपद देवत्रपद प्रथमेत्रपद ब्रह्माध्यात्रिप्यन्द अधिजन्मम गत्ताहरदेव अवाधर्वान् देवान् हिदावदात्तार प्रदट्टावयावे पवित्रवत्तं मे भो यात्वाः पुनपदपन्नं मे भो यात्वाः। प्राच्याविट्टो सर्वान् परवाक्य ग्रन्थविसृज्याद्यत्रोक्ष्य। अद्यत्रोक्ष्य आप्यायन दावावदाम्बे त्रिरङ्गच्च ततोला विट्टुमेरय स्वाहा। शुद्ध्यन्द सुवदन शुद्ध्यन्द बोधि पार्वतोद्धाग्रवालेभ्य बोधे पदे लपदे नित्य सर्वयज्ञ कदम्बवे अग्निर्मार्दयात् बोधे श्रेयायुषं जमदग्ने कस्यवस्त्रयायुषो यद्देवानां त्रयायुषं तन्मे तत्रयायुषं। दीर्घायत्ताय सदाय बलाय संजवच्चधे त्रयायुषाम् आपो जनयदादरः। बालकवाग्ने जावे हे भगवान बुद्धोल्लभः प्रदास्वभावाद कुलावयद्य सकलं बप्पे श्रवण श्रीमन् नारायणाय धर्मप्यामे धर्मसे श्रीनिवासार्पणवत्स धर्मश्रेष्ठार्पणवत्स ब्रह्मणे नमः सोमाय पणपाद्य प्रणराजमप्याग्निविषाय पणपाद्य प्रणराजमप्यादावागः आज्योपहारं निवेदयामे गुणापहारं समर्पयामे। ब्रह्मार्पणवत्स धर्मश्री श्रीनिवासार्पणवत्स। యజ్ఞరక్షక గోవింద గోవింద. సకల జగద్రక్షకుడైనటువంటి సర్వేశ్వరుడు శ్రేయఃపతి పూర్ణపురుషుడు పూర్ణాహుతిని స్వీకరించారు. ఇప్పుడు గోదా పిరాటి యొక్క అద్భుతమైనటువంటి భక్తి భావన వికాసం ఏ విధంగా ఉంటుందో స్వప్నంలో కూడా ఆ దేవదేవుని దివ్య దర్శనం ఎంత అనుభూతిని కలిగిస్తోందో, ఆనందాన్ని కలిగిస్తోందో ఆ గోదా పిరాటి గానం చేసినటువంటి వారణమాయిర పాసుర గానం జీయర్ స్వామివారి ప్రతినిధులు చక్కగా గానం చేస్తూ ఉంటే అర్చక స్వామి అన్నమయ్య వంశీకులు అయ్యవారి పక్షంలో అమ్మవారి పక్షంలో నిలిచి ఆ కదలీ ఫల పరివర్తన సన్నివేశం ద్వారా మనకు ఆ స్మృతిని కలిగించారు. ఇప్పుడు స్వామి నీలమేఘశ్యాములు ఆ వేదవేద్యుడు వెంకట విభుడు శ్రీవత్సవ లాంఛన చిహ్నితుడైనటువంటి ఆ శ్రీనివాస చక్రవర్తి ఆ పురుషోత్తముడు తాను ధరించినటువంటి నవకోమల పుష్పమాలికను అమ్మకు సమర్పిస్తూ ఉన్నాడు. మా, నీవు కూడా స్వామి వెంట అనేక రూపాలని ధరించి ఆదిలక్ష్మిగా, విద్యాలక్ష్మిగా, ధనలక్ష్మిగా, ధాన్యలక్ష్మిగా, ధైర్యలక్ష్మిగా, గజలక్ష్మిగా, విజయలక్ష్మిగా, సంతానలక్ష్మిగా అనేక రూపాలలో, అనేక మన్వంతరాలలో, కల్పాలలో అవతరించావు కదా జగజ్జనని. నీ వల్లనే మాకు స్వామివారి యొక్క సందర్శనం లభ్యమైంది. వైకుంఠం నుంచి నీవే దిగి రాకుంటే మా పరిస్థితి అమ్మా ఎలా ఉండేది అని భక్తులంతా కూడా చక్కని భావనలు చేస్తూ ఉంటే చేతులు జోడించి నమస్కరించి, సర్వాపరాధిని సర్వేశ్వర క్షమించవయ్యా అని ఆ భక్తి భావనా గమ్యుడైనటువంటి భగవానుణ్ణి వేడుకుంటూ ఉంటే అమ్మలిద్దరూ కూడా తాము ధరించిన మాలికలను మరలా అయ్యవారికే సమర్పిస్తూ, సమర్పణ భావన ఉండాలి, శరణాగతి భావన ఉండాలి అని సర్వమానవులకు కూడా సర్వేశ్వరుని యందు సమధికోత్సాహంతో సద్భక్తి నిలవాలి అని రెండు చేతులు జోడించి నమస్కరిస్తూ భజన చేస్తూ గోవిందనామాలని అనుసంధానం చేస్తూ ఈ సమస్తమైన మానవాళి ప్రాణికోటి హాయిగా ఉండాలి అని, సుభిక్షంగా ఉండాలి అని, పరస్పరం ప్రేమతో ఉండాలి అని, గృహస్థాశ్రమ విశేషాలను స్మరించాలి అని ఇప్పుడు అక్షతారోపణ కైంకర్యానికి ఉద్యుక్తులయ్యేటువంటి అర్చక స్వామి ఆ స్వామివారి భక్తుల గృహాలలో సర్వ సంపదలు కలగాలని ఆకాంక్షిస్తూ పిడికిట తలంబ్రాలతో నిలిచిన అమ్మని దర్శింపజేస్తున్నారు. లోకా సమస్త సుఖినో భవంతు. పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వు.